ఈరోజు అయితే మనము గ్లో పెన్ తెచ్చిద్దాం. ఇదైతే ఆక్సో గ్లో పెన్ చూడొచ్చు. ఇదేమో బటర్ఫ్లై అన్నమాట. ఇదిగోండి బటర్ఫ్లై గ్లో. ఇప్పుడైతే రెండు లైట్ దగ్గర పెట్టి టెస్ట్ చేద్దాం. ఇప్పుడైతే పెడుతున్నా. ఇప్పుడైతే పెట్టేసాక లైట్ అయితే బంద్ చేస్తున్నాం. చూడొచ్చు గ్లో పెన్ ఎట్లా గ్లో అవుతున్నాయో. ఇది ఆక్స్ అన్నమాట, తక్కువ గ్లో అవుతుంది. ఇదేమో బటర్ఫ్లై అన్నమాట. చూడొచ్చు ఎస్ఎస్ బటర్ఫ్లై గ్లో. చూడండి రెండిట్లో ఏది ఎక్కువ గ్లో అవుతుందో కామెంట్ చేయండి ఫ్రెండ్. చూడండి బటర్ఫ్లై వర్సెస్ ఆక్స్. ఓకే బాయ్, లైక్ అండ్ సబ్స్క్రైబ్.